ކަންފަތުގެ މިހިސާބަށް ހަމަ ފެން. މީހާ އެއްކޮށް ހަދާނެ ގޮތް ހުސްވި. ދުނިޔެ ގާތްގަނޑަކަށް ނިމުމަކަށް އައްޔޭ. ތިރިން މަރުނުވެގެން ދޯއޭ ފުރާޅުމައްޗަށް އަރަން ތިޔަ ދުވަނީ. ހިޔެއް ނުވެޔޭ ސަލާމަތް ވާނެހެން. ވެގެން އުޅޭ ގޮތެއް ހަމަ އެއްގޮތަކަށް ވެސް އަޅުގަނޑަކަށް ނޭނގެ. އިތުރު ބާރެއް ﷲ އަޅުގަނޑު ދެއްވާނެ ދޭހެރި. ރާ އަތޮޅު ކަނދޮޅުދޫ. އުދަރެހުގެ ތެރެއިން ރަށެއްގެ ސިފަ ފާޅުވަމުން ދިޔަ ވަރަކަށް ފެންނަމުން ދިޔައީ އެތައް ހަނދާނަކާ ގުޅިފައިވި މަންޒަރުތަކެއް. ރަށުގެ މަލަ ސާފުވަމުން ދިޔަ ވަރަކަށް ހިތާމަޔާ މޮޅިވެރިކަމުގެ އެތައް ވާހަކަތަކެއް ކިޔައިދެމުން ދިޔަ ފަދަ. ހުދާ ކަޅުގެ އިމާރާތްތަކުގެ ތެރެއިން ހެދިފަވާ ފެހި ބިޔަ ގަސްތަކުން ރަށުގެ ތާރީހު ކިތަންމެހާވެސް ރަނގަޅަކަށް މޭރުންކޮށްދެމުން ދިޔަ. 3000ހާ މީހުން ދިރިއުޅުނު ރާއަތޮޅު ކަނދޮޅުދޫއަކީ މީގެ 19 އަހަރު ކުރިން އުފާވެރި ހަޔާތެއް ވޭތުކުރަމުން ދިޔަ އާއިލާތަކެއްގެ ވަޒަން. ކުލަ ފަނޑުގޮތަކަށް މިހާރު އެރަށް ފެނުން ނަމަވެސް، އެ މަންޒަރުން އެރަށު ރައްޔިތުންގެ ހިތުގަ ބިންވަޅު ނެގިފަވާ އެތައް ހަނދާނެއްގަ ކުލަޖައްސާދޭ. ހަޔާތުގެ އެންމެ އުޖާލާ ޒަމާން އެމީހުންގެ ލޯމައްޗަށް ސިފަވާފަދަ. ރަށަށް ފައިބާއިރު ފުރަތަމަ ލޮލުގަ އަޅައިގަންނަ ސިއްހީ މަރުކަޒާ ސްކޫލް އިމާރާތުން އެކަނިވެސް ލައްކަ ހަނދާން އެމީހުންނަށް ގެނުވި. މި ސްކޫލް އަޅުގަނޑަށް ފެނުންއިރު ހުންނާނީ ހުދުކުލައިގަ، ވަރަށް ރީތިކޮށް ހުރި ސްކޫލެއް. ފުރާޅުގަ ނޫކުލައިގެ ޓިނު ޖަހާފަ ހުންނާނެ. ދެން އެއާއެކު މި ފުރަތަމަ ފްލޯގަ ހުންނާނީ ފިލާ ޖަހާފަ. ފިލާ އަޅާފަ ހުންނާނީ. ދެން އެ ފިލާގެ މަތީގަ ދެކޮޅުގަ ދެކުދިންނަށް ތިބެވޭ ކަހަލަ ކުދިކުދި ޑެސްކުގަ އަޅުގަނޑު ކިޔަވަމުން ދިޔައީ. 21 އަހަރު ވަންދެން މިރަށުގަ ފަސްގަނޑުގަ އަޅުގަނޑު ހަމަ ދިރިއުޅުން. ދެން މި ކުރިމަތި މި ފެންނަނީ އަޅުގަނޑު ކިޔެވި ސުކޫލު ގްރޭޑް އެކަކުން ފެށިގެން، ދެން ގްރޭޑް ހައެއް، ދެން ހާއްސަ ކުލާސްތައް ވެސް ކިޔަވާފަ. ދެން މި ސުކޫލުގެ ވަރަށް ފެނުނީމަ އަސްލު މިހާރު ވެސް ވަރަށް ދެރަވޭ އެކަލަ ކުރީގެ ހަނދާންތައް އެކަލަ ކުދިންނާ އެކު. ދެން މި އިމާރާތް މީ އަސްލު އަޅުގަނޑު ކިޔެވި ސްކޫލް ހަމަ ކުރިމަތި، ކްލާސްރޫމް ކުރިމަތީ މި ހުރެވުނީ. ދެން އެސެމްބްލީއަށް ނިކުންނަ ގަޑީގަ އަޅުގަނޑު މި ބެލްކަނި ކައިރި ވަރަށް މިތާނަ ފާރު ބުރި ކައިރީގަ ހުންނާނީ ތިރިއެއް ނުބަލަ. ދެން ކުޑަކޮށް ބިރު ހިތްޖެހޭހެން ބަލާތީ ދޯ. މި އިމާރާތުގެ މިކޮޅުގަ ހުންނަ ގޭޓެއްގެ ތެރެއިން އަޅުގަނޑުމެން ސްކޫލް ތެރެއިން އައިސް ވަދެ ނިކުމެ ހަދާނީ. އެއަށްފަހު ހަމަ މިކޮޅުގަ ވެސް ގޭޓެއް ހުންނާނެ. އެ ގޭޓުން އަޅުގަނޑުމެން ނުކުމެގެން ދާނީ. މި އިމާރާތް އޭރަކު މިތާކު ނުހުންނާނެ. އެއީ އަޅުގަނޑުމެން ކުޑައިރު އަޅުގަނޑު ސްކޫލަށް ވަނީ 1991 ވަނަ އަހަރު. އޭރު ވަދެގެން އައިރު މި އިމާރާތެއް މިތާކު ނުހުންނާނެ. މި އިމާރާތުގެ މި ސަރަހައްދަކީ މި ގްރައުންޑެއް، ޕްލޭ ގްރައުންޑެއް. މި ޕްލޭ ގްރައުންޑުގެ ތެރޭގަ ވޮލީ ކޯޓެއް އޮންނާނެ. ދެން އޭގެ އިތުރުން އަޅުގަނޑުމެން ކުޅޭނެ ސަރަހައްދެއް ވެސް މި އިމާރާތުގެ ތެރޭގަ އޭރު ހުންނާނެ. އެއްދުވަހު އަޅުގަނޑު ހަނދާން ވަނީ ސްކޫލަށް އާދެވެން ދެފަރާތަށް ހަދާގެން ހަމަ. ދެން އަޅުގަނޑު މި ފަރާތު ދޮރުން އޭރު ކުރީގަ ވައްދާނީ ސްކޫލް ތެރެއަށް. ދެން ވައްދާ އިރުގަ އަޅުގަނޑު ހަނދާން ނެތިގެން ހަމަ ނުގަތާ އާމަ ހަމަ ސްކޫލް ސިޑިމަތީގަ ބަހައްޓާގެން އަތުވާގެން. އެއީ ދެން ވަރަށް ހަނދާނުން ފިލާ ނުދާނެ ދުވަހެއް އެ ސްކޫލް ސިޑިމަތީގަ ހުރެގެން. ދެން ވަރަށް އެބަ ހަނދާންވޭ ހަމަ މިތަނުގެ ސިޑިތަކު މަތިން އަޅުގަނޑުމެން ސްލައިޑުކޮށް އަރާ ދުވެ، އެއްކުއްޖަކު އަނެއް ކުއްޖާ ހީ ސަމާސާކޮށް ސަކަރާތް ޖަހާ މަންޒަރު ހަމަ ހަނދާންވޭ. އެ ހަނދާންތައް ވަރަށް ގަދައިން ހުރޭ. މިހާރު މިހެން އަންނަ ދަތުރުގަ ވެސް މި ސްކޫލް މައްޗަށް އަރާ ފޮޓޯ ނަގާލާ، މި އަޅުގަނޑުމެން ލިބިފަ ހުރި ދަރިންނަށް ވެސް މި މަންމަ ކިޔެވި ސްކޫލޭ، އެ ސްކޫލުގަ ވެސް ކިޔެވިއޭ. އޭރުގަ ހަމަ ކުޑަކުޑަ ތަންކޮޅުގަ ވެސް ވޮލީ އެއްޗެހި ކުޅުނޭ، ބަށި ކުޅުނޭ. ދެން މި ހުރިހާ ކަމެއް ވެސް ކުރަން ދެން ވަރަށް ހަނދާންވޭ އަސްލު، ވަރަށް ހަނދާނުން ފިލާ ދަތި މި ތަނެއްގަ އަސްލު މި ހުރެވުނީ އަޅުގަނޑު އިނގޭ. އުފާވެރިކަމުގެ ކޮޅެއް މެދެއް ނެތް އެ ހަޔާތުގަ އެމީހުން ކުރިމަތިލާން ޖެހުނު އުނދަގޫތަކާ ގޮންޖެހުންތައް ވެސް މަދެއް ނޫން. އަތޮޅުގެ މީހުން ދިރިއުޅޭ ރަށްތަކާ މާ ދުރުގަ އޮންނަ ކަނދޮޅުދޫއަކީ ބިމުގެ ދަތިކަން އިންތިހާޔަށް އޮތް ރަށެއް. ބައި އަކަ ކިލޯމީޓަރު ވެސް ހަމަނުވާ އެ ރަށުގަ މީހުން ދިރިއުޅެމުން ދިޔައީ ތޮއްޖެހި ފިތި ބާރުވެފަވާ ތުރާލުގެ ވެއްޓެއްގަ. މީ އަޅުގަނޑުމެން ދެމަފިރިން މި ދަރިފުޅާއެއްކޮށް ނިދި ރޫމު. ދެން މިތާ ހުންނާނީ ބަދިގެ އޭރުގަ. ދެން މިކޮޅު މި ފެންނަނީ މި ފާހާނަ އަޅުގަނޑު ބޭނުންކުރި. ފާހާނަ މި މިކޮޅުގަ މި ސަރަހައްދުގަ. ދެން މީ ވަރަށް ހަނދާން އާވާ ތަންކޮޅެއް ދެން. ދެން އޭރު ހުންނާނެ އެކިދާ ކުޑަކުޑަ ދޮރެއް ލާފަ. ދެން ހަމަ ހިޔާކޮށްފަ ހުންނާނެ. މިތާ ހުންނަ ބަދިގެ ހުންނާނެ ފިލައިން އަޅުގަނޑުމެން ވަކިކޮށްފަ. ދެން ކޮންމެ ކުއްޖަކަށް ތަންކޮޅެއް ވީމަ މި ދައްތަ އުޅޭ ފަޅި، މި އަޅުގަނޑުމެން ދެމަފިރިން އުޅޭ ފަޅި. ދެން މިތާ އުޅޭނެ އަނެއް އެގޭ އެހެން ފިރިހެން ކުއްޖަކަށް ހަމަ އަންހެނުންނާ ދެނީ. ދެން މިގޭގެ އަނެއް ގޭ ހަމަ އިންނަ ޖެހިގެން ހަމަ އޭގެ އިތުރަށް މި އަތިރިމަތީވެސް އިންނާނެ ބޮޑު ސިންގާ ހަމަ ގޭ. އަޅުގަނޑުގެ ޒަވާޖީ ހަޔާތް ފެށުމާއެކު އަޅުގަނޑުގެ ދިރިއުޅުން އެންމެ ފުރަތަމަ ބަދަލުކުރީ މިގެއަށް. ދެން އަޅުގަނޑު ދިރިއުޅެމުން ދިޔައީ މިގޭ ތެރޭގަ. މި ކޮޓަރިތަކަކީ މި އަޅުގަނޑުގެ އާއިލާ މެމްބަރު ދިރިއުޅެމުން ދިޔަ ކޮޓަރިތައް. މި ކޮޓަރިއަކީ މި އަޅުގަނޑު ދިރިއުޅުނު ކޮޓަރި. މި ކޮޓަރި ތެރޭގަ އަޅުގަނޑު ދިރިއުޅެމުން ދިޔައީ. ދެން މި ކޮޓަރީގަ އަޅުގަނޑުގެ ދައްތަ، ބާކީ ތިބި އެހެން މެމްބަރުން އެހެން ކޮޓަރިތަކުގަ ދިރިއުޅެމުން ދިޔައީ. ދިޔައިރު މި ދިމާލުގަ މި އަޅުގަނޑުމެން ބޭނުންކުރާ އާންމު ފާހާނައެއް. ދެން ވަޅަކާ އެއްކޮށް ހުންނަ ފާހާނައެއް މީ. ދެން ކޮޓަރިތަކުގަ ބާތުރޫމް ހުންނާނީ އެޓޭޗް ބާތުރޫމް. ދެން އާންމުކޮށް އަޅުގަނޑުމެން ބޭނުންކުރާނީ މޫދުން އަރާގެން ނޫނީ އަދި އެހެން ކަމެއް ކޮށްލަން، އަދި ފެންވަރާލަން ވީ ކަމުގަ ވެސް މި ފާހާނަ ބޭނުން ކުރަމުން ދާނީ. ދެން މި ބަދިގެ. ދެން މީ އަޅުގަނޑުގެ ކޮއްކޮ ސިވާދާ ސުކޫލަށް ދިޔަ ބޫޓެއް. ދެން މީ އަޅުގަނޑު ވަރަށް ހަނދާން އަޅުގަނޑު ސްކޫލް ލަވަ މުބާރާތުގަ އެރި ފައިވާން. އަދިވެސް އެބަ ހަނދާނަކަށް ފެންނަ. ދެން މީ މި ތަށީގަ ނޫނީ ހަމަ މި ތައްޓަށް މި އޮޅުލާ ތައްޓެއް ހަމަ ހުރިހާ މި ބަތްކާ. ދެން މި ތަށި ގެންދަން މަންމަ ދައްކާލަ. އަދި މިހާރު ހުއްޓިފަ މިހިރީ އަޅުގަނޑުމެން ކަނދޮޅުދޫގަ ދިރިއުޅުނު ގެ. މި ގެ އިމާރާތްކޮށްފަ ހުންނާނީ އަނެއް 2 ފޫޓު ނުވަތަ 3 ފޫޓާ ހިސާބަށް ރާނާލާފަ ދެން ދަގަނޑު ހޮޅިން ޖަހާ ދެން އަނެއް ސިމެންތި ޓިނު ނުވަތަ ފިލައިން ބާކޮށްފަ ގޭ ހުންނަނީ. އަނެއް ރާނާ ފައްކާއެއް ނޫން ގޭ ހުންނަނީ ކުރިއަކުއެއް. ދެން ވަރަށް ހަނދާން އަސްލު ވަރަށް ސުނާމީ އެރި ފަހުން އަދި އަލަށް ކަންނޭނގެ މި ގެޔަށް މި ވަދެ ވަރަށް އުފާވޭ އަސްލު. ގަދަ މޫސުމުގަ އުދަ އެރުމަކީ ވެސް އާއްމު މަސައްކަތެއް ގޮތުގަ ކަނޑުފަޅު ފީނުމާ މަސްވެރިކަން ކޮށްގެން ދިރިއުޅުނު އެ އާބާދީއަށް އާކަމެއް ނޫން. އިރުވައިގަ އިރުމަތިން ހުޅަނގުގަ ހުޅަނގު ބިތުން ކަނދޮޅުދޫއަށް އަރާ ރާޅަކީ އެމީހުންގެ ދިރިއުޅުމުގެ އެއްބައި. އެ އުނދަގޫތަކަށް ފަރުވާލެއް ނުބަހައްޓާ، ހަމަޖައްސަމުން އައި ކަނދޮޅުދޫ ހަޔާތަށް ނިމުން ގެނުވީ 2004 ވަނަ އަހަރުގެ ޑިސެމްބަރު 26ގަ ހަތަރު ފަރާތުން ރަށުގެ ތެރެއަށް ކަނޑު ބަންޑުންވުމުން. ބިޔަ އެ ރާޅުގަ ރަށުގެ ހުރިހާ އެއްޗަކާއެކު ކަނދޮޅުދޫގަ ދިރިއުޅުމުގެ އުއްމީދު ވެސް ކަނޑަށް ދަމައިގެން. އެ ރާޅަށް ދަމައިނުގަނެވުނު ހަމައެކަނި އެއްޗަކީ އެ މީހުންގެ ހިތްތަކުގަ ރައްކާކުރި ކަނދޮޅުދޫގެ ހަނދާނާ އެ ވާހަކަތައް. ދެން މި ފުރަތަމަ ހަމަ އެހެން ދުވަހެކޭ އެއްފަދައިން އެއްކަލަ ހެނދުނު ގަޑީގަ އަންނަން މަންމަ މިގޭ ކުޑަމީހާ ގޮވާގެން. ދެން އެހެން ނޫނީ އަންނަން ކުޑަމީހާ ނިންދަވާފަ އެތާ ކައިރި ހުރި މީހަކަށް ހަވާލުކޮށްލާފަ އަންނާނެ މަންމަގެ ގޮސް. އެކަމް އެދުހު މި ހިތެއް ނުމެ އެދޭ އެ ގަޑީގަ ބާއްވާފަ އަންނަ ކަމަށް ގޮވާގެން އަންނަ އަސްލު. ދެން އަޅުގަނޑުގެ ކޮއްކޮ މާލެން އައިސްގެން އެއްޗިހި ދޮންނަ ހުރި މި ސަރަހައްދުގަ. ދެން އެއްޗިހި ދޮންނަ އަޅުގަނޑު ފުރަތަމަ ވިސްނި ކިޔާ މިތަނަށް ވަންތަނާ އަޅުގަނޑު ކޮއްކޮ ހުންނަ ވަރަށް ސިޔާސަވާނެ އޭރު ވަރަށް ކުޑަކުޑަކޮށް ހުންނާނެ. މަސް ބާނަން ދިޔަ މި ވާޓަރ މައްޗަށް. ދެން އައިސް ބުނާ މަންމާ ބޮޑު ސިންގާ ރާޅެއް އަރާފިޔޯ ބުނި. މަންމަ ބުނި މީ ކީކޭ ކިޔާ ކުއްޖެއް ހެއްޔޭ ކޮން ރާޅެއް ހެއްޔޭ ނުލާކު މަޑު ދުވަސްކޮޅެކޭ މީ. ބުނި ނޫނޭ ހަމަ ރާޅެއް. ދެން އަޅުގަނޑު ކުޑަމީހާ ގޮވާގެން ހަމަ ނިކުން އިރު ގޭގެ ފުރަތަމަ ހަމަ ރާޅު މި ވަންނަނީ. ދެން އަޅުގަނޑު ހިތަށް އެރި މީ އުދަ އެރީއޭ ދޯ. އެ އަބަދުވެސް އަޅުގަނޑު ރަށަށް އިރުވާ ވެއްޖެ، އިރުވާގެ އުދަ އަރަމުން ދަނީ، ހުޅަނގު ވެއްޖެ، ހުޅަނގުގެ އުދަ އަރަމުން ދަނީ. ދެން އެގޮތުން އަޅުގަނޑު ގެޔަށް ހުރި ކޮންމެސް ވަރަކަށް އަނެއް ފާގަ ކުޑަހުޅާ ހިސާބު ފުރަތަމަ ރާޅުން ފެން އަރާ. ދެން އަޅުގަނޑު ހީކުރީ މި ހުޅަނގުގެ އުދަކަމަށް އަޅުގަނޑު އަނެއް ދޮން ހަންތަކަށް ފެން އަޅާގެން ކަރަންޓު އެއްޗެހި މެޝިނު ވިޔަސް އަދި ދެން ހުރި އެއްޗެހި މަތިކުރަން ވެގެން އަޅުގަނޑު ހުރި ގޭގަ ހަމަ ތެރޭގަ ހުއްޓާ ބޭބެ މަގުން ދަމުން ގޮވާލާފަ ބުނީ އަވަހަށް ގެއިން ނުކުންނާށޭ ސުނާމީ އަރަނީއޭ. ކޮން ސުނާމީއެއް ހެއްޔޭ؟ ދެން އެގޮތަށްތާ އަޅުގަނޑަށް ދޭހަ ކުރެވޭނެ. މި މަގުގަ އިންނާނެ ހަމަ ދައްތަމެން އުޅޭ ގެ ހަމަ. ދެން މިގޭ ފާހާނަ އެގަޑީގަ މީހަކު އުޅޭތީވެ ކޮއްކޮ ދިޔައީ ފާހާނައަށް. ދެން ރާޅު އާ ގަޑީގަ ކޮއްކޮ އެއްކަލަ ފާހާނަގަ ތާށިވެފަ ހުރި ދޯ. ދޮރު ނުނިކުމެފަ ހުރި. ދޮރު އެއްކަލަ ރާޅު ވަނީ ކުޑަކޮށް ބާރުވާނެތާ ދޯ. ދެން އަޅުގަނޑު ކުރި ފައިން ޖަހާފަ އެ ދޮރު ކޮއްޕާލާފަ. ދެން ކޮއްކޮ ނެރެފަ ދެން އަޅުގަނޑު ދިޔައީ ބޮޑު މަގަށް. ދެން އެގަޑި ރާޅު ހިނދުނު، ހިނދުނީމަ އަނެއްކާ އެންމެން އަނބުރާ އައީ ގެޔަށް އައިސް. ދެން ކުޑަ މީހާ މަންމައަށް ހަވާލުކޮށްލާފަ އަނެއްކާ ދިޔައީ މި ކިހިނެއްތޯ ބަލާލަން މުޅި ރަށް އެއްކޮށް. ދެން ދިޔައިރުގަ އަނެއް ވާޓަރު ދަށުގަ ހަމަ މި ފެންތިކި ވެސް ނެތް. ދެން މި ވެން އެއްޗިހި ހުރޭ މި އާ މަގުގަ އިންނަން ފިހާރައެއް. އެ ފިހާރަ ޖޯލީގަ ހުރޭ ބޮޑެތި ވެންތަކާ އެއްޗިހި އަރާފަ ދެން. ދެން ހިނދުނީ މަންމަ ކިޔާފަ އަންނާށޭ ދާން، މިސްކިތަށް ދާން އަދި ހިޔެއް ނުވެޔޭ ސަލާމަތް ވާނެ ހެންނެއް. ދެން މަޑުކުރާށޭ ދެން ސާފުކުރަން އުޅޭށޭ ގޭތެރެ ދޯ. ދެން އޭރު ކަރަންޓް އެއްޗިހި ހުރީމަ ހަމަ ތަންކޮޅެއް ނީ އޭރުގަ އައިސްއަލަން ހަމަ ހުރި ގޮތަށް ތިހުރި އަދިވެސް ފެންނަ. ދެން މަންމަ ކިޔާފަ އަންނާށޭ ދާން މިސްކިތަށް ދާން. ދެން އަޅުގަނޑު ބުނީ މަޑުކުރާށޭ އަދި އަންނާނަމޭ ކުޑަ މީހާ ގޮވައިގެން އެއްކޮށްނޭ، އެންމެ އެއްކޮށްނޭ ދާން ޖެހެނީ ދާތާކަށް. ދެން ގޮއްސަ ދެން މަންމަ އެތާ ހަމަ ބޮޑު މަގު ކަންމަތީގަ ހުރީ، ފާރުބުރި މަތީގަ ހުރީ ހަމަ. ދެން އަޅުގަނޑު މި ދިޔައީ ކުޑަ މީހާ ގޮވައިގެން އަނެއްކާ އެންމެ އެކޮޅު ކޮޅަށް މި އެ މަގު ބޮޑު މަގުގެ ސީދާ ހިއްކި ސަރަހައްދަށް. ދެން ދެވަނަ ރާޅު އަސްލު އެރީ އެ ހިސާބު. ހަމަ މަޑުމަޑުން ފެންގަނޑު ހިއްލެމުން ހިއްލެމުން އައިސް އޮހެމުން ދިޔައީ. އެވަގުތު އަޅުގަނޑު ހުރީ ގޭތެރޭގަ. ދެން ގޭތެރޭގަ ދޮރުމަތީގަ އަޅުގަނޑާއެކު އަޅުގަނޑު ކޮއްކޮ ހުރި. ކޮއްކޮ ކުއްލިއަކަށް ފެންގަނޑާ އެއްކޮށް ދަމާގަތީ ބޭރަށް. ދެން އަޅުގަނޑު މަސައްކަތް ކުރީ ކޮއްކޮ އެތެރެއަށް ވައްދަން ވެގެން. ދެން އެއާއެކު ކޮއްކޮ ވެސް ފެންގަނޑާ އެއްކޮށް އެތެރެއަށް ވަދެގެން ދިޔައީ. އަޅުގަނޑު ދޮރުގަ ކަނީގަ އަތް އަޅާފަ މަޑުމަޑު މައްޗަށް އަރަމުން އެރީ، ޝީޓު މައްޗަށް އަޅުގަނޑު އެރީ. އަޅުގަނޑަކަށް ނޭނގެ ރަށު މެދުން ކަމެއް ފެންގަނޑު އެރީއެކީ ކަނޑުން ކަމެއް. ހަމަ އެއްކޮށް މުޅި ގޭތެރެ ފެންބޮޑުވި. ދެން އަޅުގަނޑަކަށް ހަދާނެ ގޮތް ހުސްވި ނުނުކުމެވުނު ހިސާބުން. ދެން އެނދުމައްޗަށް އަރައިގެން އެނދުކޮޅަށް އަރާ ފަންކާގަ ހިފަހައްޓާ ދެން އެގޮތް މިގޮތަށް ތެޅެމުން ތެޅެމުން ގޮސް ކުޑަދޮރުގަ ހިފަހައްޓަން ހުއްޓާ އަނެއް ފަޅުން ކަނޑައިގެން އައިސް ދޯންޏެއް ބިތުގަ ޖެހި އަލަމާރި އަޅުގަނޑު ކޮނޑަށް ވެއްޓި. ދެން ހަމަ އިތުރަށް މީހާ ސަކަރާތް. ދެން ހުރީ ކުޑަދޮރުގަ، އަނެއް ކުޑަދޮރަށް އަރާ ދިޔަދޮވި ހިފަހައްޓަ. ގޭގެ ދިޔަދޮވިއަކީ ވަރަށް ބަލި ދިޔަދޮވި. އެކަމު އެދުވަހު އެ ދިޔަދޮވި ހީވަނީ އެއްކަލަ ބުނާނަމަ އެހެން ކަހަލަ ގޮތަކަށް ވަރަށް ވަރުގަދަ ކޮށް އެ ދިޔަދޮވި ހުރި އަޅުގަނޑަށް ސިފަ ކުރަމުން. އަޅުގަނޑު ހުރީ ދިޔަދޮވި ހިފަހައްޓާފަ ބޭރު މީހަކު ފެނޭތޯ. ރާޅު ހަމަ އެއްކޮށް އެރި ގޮތުން އަންނަ. ދެން އަޅުގަނޑު ވަރަށް ތެރެ މިގެޔަކަށް ނުވަންނާނެ، މީ އެހާ ރައްކާތެރި ތަނެއް ނޫނޭ ކިޔާފަ ދަރިފުޅު ކޮނޑަށް ލާފަ އަސްލު ދިޔައީ މަގު. އަޅުގަނޑަކަށް ނޭނގެ މަތިން އާ ބައެއްކަމެއް ތިރިން އާ ބައެއްކަމެއް. އެކަކު އަޅުގަނޑުގެ އުނަގަނޑު ތިރީގަ ހިފި، އަނެކަކު ކޮނޑު މަތި ހިފާ ފުރާޅު މައްޗަށް އެއްލާލި. އެހިސާބުން ދެން ދަރިންގެ މަތިން ހަނދާންވި. ހަނދާންވި އަލިބެ ހުރި ފުރާޅު މަތީގަ ހުއްޓާ ބުނި، ކޮބާހޭ ބޭބެ ކުދިންކޮޅު؟ ބުނީމަ ބުނީ ދޮންބޭބެމެން ގޭ ފުރަތަމަ ރާޅާއެއްކޮށް ކުދިން ގެންގޮސްފިޔޭ. ދެން ކިހިނެއް ހަދާ؟ ހިޔެއްނުވޭ ދެން މި ކުދިންނެއް މިއަދަކު ސަލާމަތްވާނެ. ބާކީ ގޭތެރޭގަ ތިބި ކުދިންނަށް އަޅުގަނޑު އިރުޝާދު ދެމުން ދިޔައީ، މިތާ ލައްކޮށްލާ ހުންނާނެ އޭރު ހަރުގަނޑެއް، އެ ހަރުގަނޑުން ޝީޓު މައްޗަށް އެރުމަށް. އޭރު ގާތްގަނޑަކަށް ފަސް ހަ ކުދިން، ހަ މެމްބަރުން ގޭތެރޭގަ ދިރިއުޅެމުން ދާނެ. އެހެންވީމަ އެ ހުރިހާ ކުދިންނަށް އަޅުގަނޑު އިރުޝާދު ދެމުން ދިޔައީ ސަލާމަތްކަން ހޯދުމަށްޓަކާ ޝީޓު މައްޗަށް އަރާށޭ. ދެން އަޅުގަނޑު އަނެއްކާވެސް ހަމަ މި ދަނީ ދަނިކޮށް އެކަ މި މަގު ހުރަސް މަގުން އެ ކަޅު ހަމެއް އެބައާދެ ވަރަށް ބޮޑު. ދޭތެރި މިތާކަ ނުހުންނާނެ، މި ތަންކޮޅެއް އެއްސައިޑަކަށް ޖެހިލާނީ. ދެން އެ ހަން ހަމަ އާގޮތަށް އަޅުގަނޑު ކުރިމަތީގަ ހަމަ ހުރި ފިހާރައިގެ ބިއްލޫރިގަނޑު ތެރޭ ވައްދާ ފިހާރަ ތަޅާލި. ދެން އަޅުގަނޑު ދެން ޖެހުން ގޭތެރެ އެގޭގަ ވެސް ނުވަންނާނެ، އެ ނުލާހިކު ބަލި ގެއެކޭ. އެގޭ ވަނުމުން ހަމަ މިސްކިތާ ހިސާބަށް އަސްލު ދެވެންޏާ. ދެން އަޅުގަނޑު ހަމަ ދަނީ، ދަނީ، ދަނީ. މިސްކިތަށް ދަނިކޮށް މި ދަނިކޮށް މަންމަމެން ފެނުނީ މިތާ އިން ގާގަނޑު މައްޗެއްގަ، ބޮޑު މަގު ގާގަނޑު މައްޗެއްގަ ހަމަ މަންމަ ދަރިން ހަމަ އެއްކޮށް ކަހަލަ ގޮތަކަށް. ދެން މަންމަ ގޮވާނީ ތި އަންނާށޭ މިކޮޅަށް، ތި ކުއްޖާ ގޮވާ ނުދާށޭ. ހަމަ ނޫން ދަރިފުޅު ދޫނުގަ އޭރު ކުރިމަތިން މި ވެއްޓުނީ ބޮޑު އަންހެނެއް ފެންގަނޑު ތެރޭގަ ދެ ކުދިން ގޮވައިގެން ހަމަ ބަނޑުން މިހެން އޮތީ ދޯ. ދެން އަޅުގަނޑު ހިތަށް އަރާ ހަމަ މި ހަމަ ގުދުވެފަ ކުއްޖާ ގޮވާ ކޮނޑަށް ލާފަ ހުރެގެން ހަމަ އެއްލި ގަޑީގަ ހަމަ އެ ދެ މީހުން ވެސް ދެން އިތުރު ބާރެއް ﷲ އަޅުގަނޑު ދެއްވާފަ އެ ދުވަހު އެހެރީ. ފައިވާނަކަށް ވެސް ނާރާ ހަމަ ދެން ހުރި. ކޮންމެސް ވަރަކަށް ހެދުމުގެ މި ސަރަހައްދު ހުރި ކެފިފަ. ދެން އެ ދެ މީހުން ނަގާ އަޅުގަނޑު ބުނި އަންނާށޭ ދާން އަޅުގަނޑު ދާން މިސްކިތާ ދިމާލަށް. ދެން އެ ދެ މީހުން ބުނި ނެތޯ ވަރެއް ދާނެ. ދެން އެތާ ގާގަނޑު މައްޗަށް އެރުވި. ދެން އަނެއްކާ މަންމަ ރޯން ފަށާފި މި މާލެން އެއާ ކޮއްކޮ އެތާ ހުންނަން ވަޅެއް އޭރު ބޮޑު މަގު މަތީ. އެ ވަޅުތެރޭ ކޮއްކޮ ވެއްޓުނީ. ވެއްޓިގެން އެގަޑީގަ މަންމަ ގޮސް ކޮއްކޮ ނަގާފަ ދެން އަޅުގަނޑު ދިޔަ ފުރާޅު މަތިން 18 ގޭގެ ފުރާޅު މަތިން އަޅުގަނޑު ދުވިން. އަޅުގަނޑު މަތިން ދުވާތަން ފެނިފަ ފުރާޅު މަތީ މީހުން ބުނީ ތިރިން މަރުނުވެގެން ދޯއޭ ފުރާޅު މައްޗަށް އަރާން ތިޔަ ދުވަނީ. ބުނަމު ނޫނެކޭ މި ކުދިން ވީތަނެއް ހޯދާނެ. ދެން އަޅުގަނޑު ހުރި ފުރާޅު މަތީ ހުރި އަޅުގަނޑު ބުނި ބޭބެ ކައިރި ފުންމާލާށޭ ދޮންބޭބެމެން ގޭތެރޭ ކުދިން ތިބިތޯ. ބޭބެ ފުންމާލާ ބަލާލާފަ ބުނި އެއްވެސް ކުއްޖަކު ނެތޭ. ދެން ހަމަ މީހާ އެއްކޮށް ހަދާނެ ގޮތް ހުސްވި. އެވަގުތު އަޅުގަނޑަށް ސިފަވެގެން ދިޔައީ ހަމަ މި ދުނިޔެ ގާތްގަނޑަކަށް ނިމުމަކަށް އައްޔޭ. އެ މަންޒަރު މަތިން ބަލާލި މީހެއްގެ ހައިސިޔަތުން އަޅުގަނޑަށް ސިފަވެގެން ދިޔައީ އެކަހަލަ ގޮތަކަށް. މުޅި ތަން އެއްކޮށް އޮތީ ފެން ބޮޑުވެ ހަމަހިމޭން ވެފަ. ހަމަ ގާތްގަނޑަކަށް 12 ވަރަކަށް ފޫޓަށް ފެން އަރާ އޮތީ އެއްކޮށް ހަމަހިމޭން ވެފަ. އެ ގާތްގަނޑަކަށް 5 މިނެޓު ނޫނީ 7 މިނެޓާ ދެމެދުގެ ވަގުތުކޮޅެއްގަ ފެންގަނޑު ހަމަޖެހިލާގެން އޮތް މަންޒަރު އަޅުގަނޑު ދެކުނި. ދެން އަޅުގަނޑު މި ޝީޓު މަތީގަ ހުއްޓަ މިތާ ކައިރިން ދޯންޏެއްގަ އަޅުގަނޑު ހިތުން އެ ފަޅީގަ މި އެހެލާ ބާލަން، އެހެލާފުރި ދޯންޏެއް ކޮންމެސް ކަހަލަ ތައްޔާރީތަކެއް ވާން އެހެލާފުރި ދޯންޏެއް. އެ ދޯނި ކާރީގަ އޮތް މީހާ އެޔަށް އަރާގެން މި ހިސާބަށް އެ އާދެވުނީ. ދެން އޭނަ މިހެންލާހާ ދަމުން އަޅުގަނޑަށް އިޝާރާތްކޮށްފަ ބުނީ ހަމަ ސަލާމަތްކަން ބޭނުންވިއްޔާ ފުންމާލައިގެން އަންނާށޭ. ދެން އެކަމަކުސް އަޅުގަނޑު އެ ވަގުތުކޮޅު، އެ ކުޑަކުޑަ ވަގުތުކޮޅު ތެރޭގަ ހަމަ މަޑުކޮށްލައިގެން ހުރީ. ދެން އިތުރަށް ވެގެން ދާނެ ގޮތެއް އަޅުގަނޑަކަށް ނޭނގޭތީވެ އެ ހަމަހިމޭންކަން އަޅުގަނޑަށް އައީވެސް. ދެން ނުފެނޭ އެފަހު މަންމަމެން. ދެން މި ދަނީ އަޅުގަނޑު ވެސް ހަމަ ދާގޮތުން މިސްކިތަށް ދަނިކޮށް އަނެއްކާ އެ ގޭގެ ކަންމަތިން އަންހެނަކު މި ހިފީ އަޅުގަނޑުގެ ފަސްބާގަ މިތާ ހަމަ ހިފާފަ އަޅުގަނޑު ބުނީ މިގަޑީގަ ދޫކޮށްލާށޭ. އޭރުގަ އަޅުގަނޑު މި ނޭފަތުގެ މި ހިސާބަށް ހަމަ ފެން. ދެން ޕެޓްރޯލް ވަހާ އެއްޗިސް ކުޑަކޮށް ހުރޭ. ދެން އަނގަ ލައްޕާފަ ދެން ހުންނަނީ. ކުޑަކުއްޖެއް ދެން ކޮނޑަށްލާފަ އެގަޑީ ހުރީ. ދެން އެމީހާ ކަރާ ބުނީ މި ހަންދީފަ މި ހަމުގަ އޮންނާށޭ އަޅުގަނޑު ކުޑަކުޑަ ކުއްޖަކު ހުރީމައޭ. ދެން އެކަމު ނުދޫކުރީމަ ވަރަށް ދެރަވެސްވި. އެކަ ކުޑަކޮށް ފައިން އެމީހާ އަތުގަ މިހެން ޖަހާލާފަ ހަންދީފަ ދެން އަޅުގަނޑު ދިޔައީ. ދެން ދަނިކޮށް އަސްލު ނޭނގެ މިދެވެނީ ކޮން ތާކަށް އެހާ ރާޅު މިބުނީ. ފެންގަނޑު އެހާ ބޮޑުވެފަ ހުރީ ދޯ. ދެން އެމަގުން ދަނިކޮށް ފިރިހެނަކު ދެން ހަމަ އަތުގަ ހިފާފަ ވެއްދި. ވެއްދިއިރުގަ މި ވަދެވުނީ ގޭގެ ތެރެއަށް. ދެން ވަންގަޑީގަ މަންމަ ފެނުނު ކުޑަކޮށް ހިތްހަމަ ޖެހުން. ދެން މިތާ އަސްލު މި ހުރިއިރުގަ ހީވަނީ މިއަދު މި ސިފަވާހެން އަސްލު އަޅުގަނޑު ހީވަނީ. އެނބުރި އަނެއްކާ ގެޔަށް އައިސް، ގެޔަށް އައިސް ގޭ ފުރާޅު މަތީ ހުރެ ފުންމާލި ތިރިއަށް. ދެން ވަރަށް އެހެން ކަހަލަ ގޮތަކަށް ހުރި މީހާ. ފުރާޅު މަތިން ފުންމާލި ބޮނޑީގެ ދެން ފުދޭ ވަރަކަށް އަޅުގަނޑު އަނިޔާވެސް ވީ. ތަންތަން މަށާގެން ގޮއްސަ ކެފިފަ ދެން މިކަހަލަ ގޮތަކަށް. ދެން އެ ތަދު އިހުސާސެއް ނުކޮށް މީހުންތައް މިސްކިތް ދޮށަށް ދާތަން ފެނިގެން އަޅުގަނޑު ދިޔައީ މިސްކިތް ދޮށަށް. ދިޔަ އިރުގަ މިސްކިތު ކައިރީގަ މިތިބެނީ ތިން ކުދިން ހަމަ އެއްކޮށް. އަޅުގަނޑު ފެނުމާއެއްކޮށް ކުޑަމީހާ ސަކަރާތްވެގެން ވެއްޓުނީ. މާ ބޮޑަށް ދެރަވި މަންމަ ނުފެނުނީމަ. ދެން އެއާއެކު މަޑުމަޑުން ގޭތެރޭގަ ތިބި ކުދިންނާ އެއްކޮށް ހިނގާގަންނަން ފެށިއިރު، ފެންގަނޑު މަޑުމަޑުން ހިނދެމުން އަންނަކަން އަޅުގަނޑުމެންނަށް ޔަގީން ވެއްޖެ. ދެން އެ ހިނދެމުން ހިނދެމުން އަންނަކަން ޔަގީންވީމަ މި ފުރާޅުމަތިން ލާގެން މަގަށް ދާންވެގެން އަޅުގަނޑު މަސައްކަތް ކުރީ. ދެން މަގު ދިޔައިރުވެސް މި ފުރަތަމަ ބިސްމިން ކިޔާ އެޅި ފައިވެސް ފައި ޓިނުގަނޑާ އެއްކޮށް އެތެރެއަށް ދިޔައީ. ދެން ތަންކޮޅެއް ރައްކާތެރި ގޮތަކަށް ބާކީ ތިބި ކުދިންނާއެކު އަޅުގަނޑުގެ ހަމަ އިންސްޓްރަކްޝަން ނޫނީ އިރުޝާދު ދަށުން އެކުދިން ހިނގާފަ ގެންގޮސް އެކޮޅަށް ބޭލިއިރު އަޅުގަނޑުމެން ދިޔައީ މިތާ ހުރި ހަރުގަނޑު ހިފައިގެން. މިތާ ހުރި ހަރުގަނޑު ހިފައިގެން ގޮސް އެކޮޅު ފާރުގަ ޖައްސާ ހަމަ މަގަށް އަޅުގަނޑުމެން ފޭބީ. ދެން މަގަށް ގޮސް އަޅުގަނޑުމެން ފޭބިއިރު ހަމަ ފެންގަނޑު އޮތީ އެއްކޮށް ހިނދިފަ. ދެން އަޅުގަނޑުމެން ހަމަ ހިނގާލެވޭ ވަރު ވެފަ ހުރީ. ރާޅު ހިނދެންދެން އަޅުގަނޑު އެންމެން ތިބީ ގޭތެރޭގަ. ތިބެފަ ދެން ރާޅު ހިނދުނީމަ ދެން ދިޔައީ މިސްކިތަށް ދަމުން. މަންމަ ކިޔާ ފިރިމީހާ ހަބަރެއް ނުވޭހޭ، ހަމަ ފިރިމީހާ ނޭނގެ ދިޔަ ދޯންޏެއް ވެސް މަހަކުން. އެ ދުވަހަކު ވެސް އެހެން ދޯންޏަކުން މަހަކަށް ނުވެސް ދާނެ. ދެން އެދުވަހު މި ދިޔައީ އެހެން ދޯންޏަކުން. ދެން ދިޔަ ދޯންޏެއް ވެސް ނޭނގޭނެތާ އަޅުގަނޑުމެންނަކަށް. ދެން ﷲ ވަކީލު ކޮށްލާފަ ދެން އެންމެ އެއްކޮށް ދިޔައީ ދެން މި މިސްކިތަށް. ދެން އަޅުގަނޑުމެން ހުރިހާ އެންމެންގެ ވެސް އަމާޒަކަށް ވީ މިސްކިތާ ހިސާބަށް ދިޔުން. އެއީ ސަލާމަތުގެ އައްސޭރިއަކަށް އެތަނަށް ދާން. އެއީ އަޅުގަނޑު މިހެން މި ދަންނަވަނީ، ސުނާމީގެ ކުރިއަށް މިތަނަކީ އުދައަރާ ރަށެއް. ދެން ސުނާމީ އެރުމުގެ ކުރިއަށް އެދުވަހު ތަންކޮޅެއް ކުޑަ ވަގުތުކޮޅެއް ކުރިން އުދަވެސް އަރާފަ އޮތީ. އެ އުދާގަ އަޅުގަނޑުމެންނަށް އިރުޝާދު ދެމުން ދިޔަ އޮފީހުން ހުރިހާ ބޭފުޅުން ވެސް މިސްކިތަށް ދުރުވާށޭ. އެހެންވީމަ އެއަށް ތަބާވުމުގެ ގޮތުން އަޅުގަނޑުމެން ހިނގާގަތީ. ދެން އަޅުގަނޑު އުއްމީދު ކުރީ އަޅުގަނޑުމެން ދާ މަގުމަތީގަ ދެން ވަރަށް ދެރަ މި ވާހަކަ ދައްކަން ވެސް. ވަރަށް ބައިވަރު މީހުންތަކެއް އަޅުގަނޑުމެންނަށް ފެންނާނެ ކޮންމެސް ގޮތަކަށް ވެއްޓި ނޫނިއްޔާ އެހީތެރިކަމަކަށް ނޫނީ މަރުވެފަ އޮންނަ ހާލަތެއްގަ އެ މީހުން ގިނަ މީހުން ތިބޭނީ. އެކަހަލަ ވިސްނުމެއްގެ ތެރޭގަ އަޅުގަނޑުމެން އެންމެ ހިނގާފަ ދިޔައިރު، ދެން ނަސީބު ކަންދިމާކުރި ގޮތުން އަޅުގަނޑުމެންނަށް އެ މަންޒަރުތަކެއް ނުފެނޭ. އެކަމަކު މީސްމީހުން އަނިޔާވެގެން ވަރަށް ހާލުގަ މިސްކިތްދޮށަށް ގެންދާ މަންޒަރު އަޅުގަނޑު ދުށިން. ދެން އަޅުގަނޑު މިތަނުގަ ތިބޭނެ ކަމެއް ނެތޭ، ހިނގާށޭ ދާން ބަނދަރު މައްޗަށް ކިޔާފަ އަޅުގަނޑާ ތިން ކުދިންނާ މި ދަނީ ގޮވާން ދަމުން އަޅުން ކާރި ބުނި ތިމަންމެން ގެންގޮސްދޭން. އަޅުގަނޑަކަށް އެދުވަހަކު ނުބުނެވުނު ނޫނެކޭ ނުގެންދާނަމެކޭ. އަޅުމެންގެ އެންމެ ދޮށީ މީހާ ސަމޫހުގެ ކްލާސް ކުދިން ވަރަށް ގިނަ ކުދިން އެކުދިން މަންމައިންނަށް ވެސް ނޭނގެ އަޅުގަނޑަށް ގެނެވުނު. ދެން ބަނދަރުމަތީގަ އަޅުން މި ހަމަ އެނބުރެނީ ދޯންޏެއް ފެނޭތޯ ސަލާމަތުގަ އައްސޭރިއަކަށް ދާން ރަށް ދޫކޮށް ރަށުގަ ނުތިބެން ވެގެން. ހަމަ އެކި މީސް މީހުން އެކި ތަންތަނުގަ ބުއްޖެހިފަ، އާދޭހުގެ ނަޒަރަކުން އަޅުގަނޑުމެންނާ ދިމާލަށް ބަލަމުން ދިޔަތަން އަޅުގަނޑުމެންނަށް ދެކުނީ އިނގޭތޯ. މި ވުޟޫކުރާ ސަރަހައްދުގެ ހަމަ ގާތްގަނޑަކަށް ފުރިފަ ހުރި، މިތަނުގެ ތެރޭގަ ހަމަ އާއިލާތަކުގެ މީސް މީހުން ކުދިކުދި ގޮދަޑިތަކުގަ، ކުނާތަކުގަ އެތުރިލާގެން، ވަރަށް ހާލުދެރަ ބަލިމީހުން ވެސް މިތަނުގަ ތިބިކަން އަޅުގަނޑު ފާހަގަކުރަން އިނގޭތޯ. ދެން މުޅި މިސްކިތް ތެރެ ވެސް، މިސްކިތު މަތި ވެސް ހަމަ މުޅިންހެން ފުރިފަ. އިއްތިފާގުން ފެނުނީ ފީވަކު ރައްޓެހި ބަޔަކު ފަޅުމަތީގަ ދަތުރު ކުރަނިކޮށް. ދެން އަޅުގަނޑު އަތުން ހަދާލާފަ އައިސް ބަލާށޭ ގޮވާގެން ދާ މިނޫން އެހެން ތާކަށް. އެ މީހުން އަޅުގަނޑު ކާރި ބުނި ހިނގާށޭ ފީވަކަށް. ނޫން އެހާ ދުރަކަށް ނުދާނަމޭ، ގެންދާށޭ މީދޫއަށް. މީދޫއަށް ދަތުރުކޮށް ފޭދީ މަގުމަތީގަ މި މަޑުއްވަރި ސައީދު ކަތީބާ ދިމާވެގެން ސައީދު ކަތީބު ބުނީ ކޮންކޮން ކަމެއް މެހެން މެހެން ވެގެން. އޭރު މަޑުއްވަރި މީހުން އެނގުނީ. ދެން އަޅު މީދޫއަށް ފޭބި ތަނަށް މީދޫގެ ދެން ތިބޭނެ ވަރަށް ގާތް މީހުން. ދެން އެ މީހުން އަޅުގަނޑު ގާތު ބުނީ ކިހިނެއްހޯ ތިޔަ ހުރީ ފައެއްގަ ފައެއް ވާނެ ނެތޭ. އިނގޭ ދެން މިކަހަލަ އެއްކަލަ ސަމާސާގެ ރާގަކަށް އޭނަ ދެން އޭނަ ސުނާމީ އަރާނެ. ދެން އަޅުގަނޑަށް ރޮވުނީ. މިހެން މެހެން ވެގެން ބުނީމަ ދެން އެމީހުން ވެސް ވަރަށް ވަރަށް ދެރަވި. ބައެއް ކުދިން ގާތްގަނޑަކަށް އެއްޗެއް ވެސް. ދެން އަޅު މި ބުނާހެން ފައެއް ވާނެ ދެން މީދޫގަ ތިބި. ތިބެފަ އެރޭ މީދޫގަ އަޅު މަޑުކުރި. އެ ހަމަ ކުޑަކުޑަ ކުދިންނާ ހަމަ ވަރަށް ގިނަ ބައެއްގެ ކުދިން. ދެން އަޅުގަނޑަށް ހަބަރު ލިބުނު މީދޫ އޮފީހުން އަނެއް ދެތިން ކުއްޖެއްގެ މަންމަ ސަކަރާތް ވެގެން އެ ކުދިން ނުފެނިގެން. ދެން އަޅުގަނޑަށް ކިހިނެއް އެނގޭނެ؟ ވަރަށް ގިނަ ކުދިން މި ބުނާ އަޅުގަނޑަށް ގެނެވުނު. ދެން މިސްކިތަށް ގޮއްސަ ދެން ކުޑަމީހާގެ އެއްޗިތަކަށް އެއްޗެއް ފެނޭތޯ ދެން ގެޔަށް އާއިރު ހުރީ އެކަލަ މި ދެވަނަ ދެބުރިއަށް ނަގާފަ ހުރި ގެ މަތީގަ އަޅާފަ. އަސްލު ހަނދާންވޭ މަތީގަ އެއްޗިހި ހިއްކަން އެޅުން ހަނދާން. ހިތަށް އެރި ދެން ތެއްކޮށް ހުއްޓަސް އެއްޗިހި ބޭނުން ކުރެވޭނެ. ދެން އެއްވެސް އެއްޗެއް ހަމަ ބޭނުން ނުކުރޭ. އެއީ އަޅުގަނޑުމެން ލިބުނު އެއްޗަކީ. އަޅުގަނޑު އުމުރުން އޭރު ގާތްގަނޑަކަށް 21 ވަރަކަށް އަހަރު. ދެން އަޅުގަނޑު ހަމަ އެދުވަހު އަޅުގަނޑުގެ މަސައްކަތް ވޮލަންޓިއާ ކުރީ މީހުންނަށް އެހީތެރިވުމަށްޓަކާ. ދެން ހަމަ ފުދޭވަރަކަށް އެހީތައްވެސް ލިބެމުން ދިޔައީ އަޅުގަނޑުމެންނަށް. ފެނާ، ފުޅިޔާ، ބިސްކޯދާ، މި ބާވަތުގެ ތަކެތި ބެހުމަށްޓަކާ ވަރަށް ގިނަ ފަރާތަކުން މިތަނަށް ޖަމާކުރަމުން ދިޔަ. ދެން އެދުވަހު އަޅުގަނޑުމެންގެ ޓީމު މަސައްކަތް ކުރަމުން ދިޔަ އެއްޗިހި އެކި އެކި އާއިލާތަކަށް ފޯރުކޮށްލަދެވޭތޯ. ދެން އެ މަސައްކަތުގަ އަޅުގަނޑު މަސައްކަތް ކުރީ. ދެން ޕްލަސް ހަމަ ގޭގޭގަ ތިބި މީހުން، އެމީހުން ބޭނުންވާ ތަކެތި މި ހިސާބަށް ފޯރުކޮށްދިނުމަށްޓަކާ ވެސް އަޅުގަނޑުމެން މަސައްކަތް ކުރަމުން ދިޔަ. ދެން ބަލި ހާލުގަ ތިބި މީހުންނަށް އެހީތެރިވުމުގެ ގޮތުން އަޅުގަނޑުމެންގެ ޓީމު، އަޅުގަނޑުމެންގެ ރައްޓެހިން މަސައްކަތް ކުރަމުން ދިޔަ މަންޒަރު އަޅުގަނޑު ހަމަ ވަރަށް ގާތުން ދެކުން. ހަމަ މި ދަނޑިވަޅުގަ އެފަރާތްތަކަށް ހަމަ ވަރަށް ހައްގު ޝުކުރުވެސް އަޅުގަނޑު އަދާކުރަން ބޭނުން. ދެން ވަރަށް ހާލު ބޮޑު މީހަކު އަޅުގަނޑު ސްކޫލް ތެރެއިން ބައްދަލުވި. އޭނަގެ މި އުނަގަނޑު މަތިން ފުދޭވަރަކަށް ތަނެއް ކަފައިގެން ގޮއްސަ އިނީ. އަޅުގަނޑާ އަޅުގަނޑު ރައްޓެއްސަކާ ދެ މީހުން ވެގެން އޭނައަށް އެވަގުތަށް ބޭނުންވާނެ ފަސްޓް އެއިޑް ވެސް ދެވުން ހަނދާން އަޅުގަނޑު ހަމަ ގަދައެވެ. ދެން ހެނދުނު ހަމަ އިރުއެރި ތަނާ އަޅުން އެނބުރި ރަށަށް އެކުދިންނާ އެއްކޮށް އަތުވެއްޖެ. އައިއްސަ އަޅުން އިތުރު އެއްޗެއް ގެންދާކަށް މަސައްކަތެއް ނުކުރޭ. ހަމަ ކުދިންގެ އަންނައުނުކޮޅާ އަޅުގަނޑުގެ އަންނައުނުކޮޅާ ހިފައިގެން އަޅުގަނޑު ދިޔައީ އަލިފުއްޓަށް. އޭގެ ކުރިން ވެސް އަޅުން އަނެއް އަލިފުއްޓަށް އަނެއް ކުދިންނަށް ކިޔަވާދޭން ވެގެން ބަދަލުވާން ނިންމާފަ އޮތީ އަލިފުއްޓަށް ދާން. އޮތީ މި ސުނާމީގަ ޖެހިގެން ދެވެން ވެގެން ކަންނޭނގެ މި މަޑުކުރާ ހިތުން ޗުއްޓީ ވީމަ. ދެން އަލިފުއްޓަށް އެ ދިޔައީ. އަލިފުށީގަ ދޮޅުމަސް ދުވަހު ދިރިއުޅެފަ ދެން ބަދަލުވީ ހުޅުދުއްފަހަރަށް. ދެން އެއްކޮށް އަނެއް ދުވާފަރުގަ ގެދޮރު އަޅާ ނިމެންދެން ހަމަ ހުޅުދުއްފަހަރުގަ ދެން މަޑުކުރީ. ވެގެން އުޅޭ ގޮތެއް ހަމަ އެއްގޮތަކަށް ވެސް އަޅުގަނޑަކަށް ނޭނގެ. ކޮންމެސް ވަރަކަށް މައުލޫމާތު އަޅުގަނޑަށް އެނގެން ފެށީ، އަޅުގަނޑުމެން ތެރެއިން ރައްޓެއްސަކު ބީބީސީ ޓިއުން ކޮށްލާ، ރޭޑިއޯއަކުން ބީބީސީއަށް ޓިއުން ކޮށްލާގެން މައުލޫމާތުތަކެއް ހޯދަމުން ދިޔަ ދަނޑިވަޅެއްގަ އަޅުގަނޑަށް އެތަނަށް ގޮސް ހުރެވި، އެ މައުލޫމާތުތައް އަޑުއަހަން ފެށީމަ އަޅުގަނޑަށް ވެސް ކޮންމެސް ވަރަކަށް ވާނުވާ އެނގުނީ. ވެގެން މިއުޅެނީ ހަގީގަތުގަ ކީއްކަން. ދެން އެންމެ ފުރިހަމައަކަށް އޭރު އެ މައުލޫމާތެއް އަޅުގަނޑަކަށް ނޭނގެ. ކޮންމެސް ވަރަކަށް ވާހަކައަކީ ކަމެއް ދިމާވެގެން އުޅޭކަން އަޅުގަނޑުމެންނަށް އެނގުނީ އެހިސާބުން. ދެން ކަމުގަ ރަށުތެރޭގަ ކަންމޮށިގެންވާ މީހުންނާ ކަތީބުން، އޭރު ދެން ކަތީބުން އެބޭފުޅުން ހަގީގަތުގަ މަސައްކަތް ކުރަމުން ދިޔައީ އެކި ތަންތަނަށް ގުޅައިގެން މީސް މީހުން ތަންތަނަށް ފޯރުކޮށްދެވޭނެ ގޮތެއް ހިކިފަސް ނޫނީ ހަމަ ރަށުގެ އެކި، މި އަތޮޅުގެ އެކި ރަށްރަށަށް އަތޮޅުގެ އެކި ރަށްރަށަށް މީސްމީހުން ގެންދެވޭނެ އިންތިޒާމްތައް ހަމަޖެއްސޭތޯ އެބޭފުޅުން މަސައްކަތް ކުރަން ދިޔައީ. ދެން މަސްވެރިންނާ އަދި ރަށުގަ ހަމަ އެންމެހާ ބޭފުޅުން އިނގޭތޯ، އެންމެހާ ބޭފުޅުން ހަމަ މަސައްކަތް ކުރަމުން ދިޔައީ އާއިލާތައް ގޮވައިގެން އެކި ރަށްރަށަށް ނޫނިއްޔާމު ސަލާމަތުގެ އައްސޭރިއަކަށް ވާސިލް ވެވޭތޯ. އެރަށު ތިން މީހުންގެ ފުރާނަ ދުއްވާލި ބިޔަ ރާޅުގެ ބާރު ކެނޑި، ހަމަހިމޭންކަން ރަށަށް ވެރިވިއިރު، ލޮނުތިއްކެއްގެ އަސަރުވެސް ނުކުރި ހަމައެކަނި ތަނަކީ އެރަށުގެ މެދެއްހާ ހިސާބުގަ ހުރި އެރަށު ހުކުރު މިސްކިތް. ސުނާމީގެ ނާމާންކަމުން ރައްކާތެރިކަމެއް އެމީހުންނަށް ލިއްބައިދިނީ މިސްކިތުގެ ހަތަރު ފާރާ އެތަނުގެ ހަރިންމަ. ސުނާމީއަށް ފަހު އަތޮޅުގެ އެހެން ރަށްރަށަށް ބަދަލުވެ، ރަށް ފަޅުވުމާ ހަމަޔަށްވެސް ކަނދޮޅުދޫގެ މުޅި އާބާދީ ހިޔާވަހިކަން ހޯދަމުން ދިޔައީ އެ މިސްކިތުގެ ގޯތިތެރޭގަ. ކަނދޮޅުދޫއަށް އެންމެ ފަހުގެ އަލްވަދާއު އެމީހުން ކީ ކަނު އަނދިރީގަ އެރަށުގަ ހަތަރު ދުވަސް ހޭދަކުރުމަށްފަހު. ކަނދޮޅުދޫ ރައްޔިތުންނަށްޓަކާ އޭރުގެ ސަރުކާރުން ތަރައްގީކޮށްދިން ދުވާފަރުގަ އެރަށު ރައްޔިތުން އާބާދުވީ 2008 ވަނަ އަހަރު. ޒަމާނީ ފެންވަރަށް ތަރައްގީކޮށްފަވާ ހިމޭން ޖައްވެއްގަ މިއަދު އެމީހުންގެ ދުވަސްތައް ގުނަމުންދިޔަ ނަމަވެސް، ކަނދޮޅުދޫގެ ހަނދާނާ އެ ފަސްގަނޑަށް އޮތް ލޯބި އެމީހުންގެ ހިތްތަކުން ފިލައިގެންނެއް ނުދޭ. ވީރާނާވެފަ އޮތް ނަމަވެސް، ކަނދޮޅުދޫއަކީ މިއަދުވެސް އެމީހުން ގޮސް އައިސް އުޅޭ އެމީހުންގެ އުފާވެރި މަންޒިލް.